이른 봄에 강하게 가지치기를 했던 여름 대표꽃 나무인 무궁화와 배롱이 드디어 기다리던 꽃을 피우기 시작하네요. 하루 종일 온 비를 보약 삼아 식물들이 부쩍 자랐네요. 이제 제 손이 바빠지겠습니다. 피라간사는 작년에 겨울까지 열매를 익게 하느라 가지치기를 안 해서인지 해골이를 해서 올해 꽃을 못 봤습니다. 그래서 내년에 많은 열매를 위해 가지를 많이 잘라 주었네요. 실렉스도 봄처럼 삼색이 뚜렷하진 않지만 연두빛의 예쁜 새잎이 많이 나도록 또 부피도 줄일 겸 많이 가지를 잘라 주었답니다. 이미 꽃대가 생긴 가지라 아쉬웠지만 자르고 나니 단정해졌네요. 델피늄은 꽃이 예뻐 욕심에 씨앗을 받아두려고 꽃이 지고 색깔별로 한 그루씩 남겨놓았는데 먼저 핀 보라와 연보라 델피늄을 먼저 채종했고요. 이제 마지막 남은 파란색 델피늄을 이제 씨앗이 완성되었네요. 순지르기를 안해 원래의 키로 키가 커진 흰색 부들레아가 곧 꽃이 피겠네요. 옆 화단에 목수국의 계량종인 라임라이트는 가지마다 꽃이 활짝 피었습니다. 시원해 보이네요. 사미 안녕.
며칠 사이에 무궁화와 배롱이 많이 피었네요. 이제 무궁화와 배롱나무는 이 무더운 여름 동안 누가 더 오래 피나 경쟁하면서 우리에게 예쁜 모습을 보여줄 거예요. 올해는 누가 이기나 지켜보겠습니다. 작년에 여러 수목원들에서 본 플록스와 에키니시아가 무척 예뻐서 또 한여름 정원엔 딱인 것 같아 올해 추가로 심은 플록스들과 여러 에키니시아들이 수국들과 더불어 우리 정원을 예쁘게 빛내주고 있습니다. 이제 이 무더운 여름 동안 우리 정원에서 열일할 여러 꽃들에게 힘내라 응원합니다.